బ్రేకింగ్ న్యూస్ చూస్తున్నాం. వరంగల్ జిల్లా ఏనుమామల పోలీస్ స్టేషన్ వద్ద గన్ మిస్ ఫైర్ అయింది. అక్కడ డ్యూటీ చేస్తున్న ఏఆర్ కానిస్టేబుల్ రాజేష్ చేతిలో ఉన్న వెపన్ ఒక్కసారిగా పేలింది. దీంతో బుల్లెట్ ఆయన ఎడమ కాలులోకి దూసుకు వెళ్లింది. ఆ తర్వాత రాజేష్ ను తోటి సిబ్బంది ఎంజీఎం ఆసుపత్రికి తరలించారు. ఎన్ని రోజుల నుండి డ్యూటీ చేస్తున్నారు? 20 days తర్వాత మార్కెట్ చేయబట్టి ఏం డ్యూటీ? గార్డ్ డ్యూటీ ఏ నెంబర్ గార్డ్లో డ్యూటీ చేస్తాను. ఎక్కువ పక్క పెట్టి కూర్చుందా డ్యూటీ చేస్తాను. అది జారి కింద పడిపోయింది. అది పడిపోయి మిస్ అయ్యి తాకింది కాదు. అంటే మీ గన్నేనా అది? మా దగ్గర నీ పర్సనల్గా నీకు ఇచ్చిందేనా? నాకు ఇచ్చింది. వేరే వాళ్ళది కాదు? వేరే వాళ్ళది కాదు. వాళ్ళు ఇచ్చింది వాళ్ళ దగ్గర టైం నా డ్యూటీలో నేను నా డ్యూటీ నా పేపర్ నా దగ్గర అడుగుతాను. జనరల్గా లాక్ చేస్తారు కదా, అది ఎట్లయినా తెలియదు. అది లాక్ చేసేది అట్లా పెట్టేసి ఉంటుంది. కింద పడితే నాకు మిస్ అయ్యి తాకింది. ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి వేణు ఫోన్ లైన్ లో అందిస్తారు. వేణు, చెప్పండి, గన్ మిస్ ఫైర్ ఘటన ఎలా చోటు చేసుకుంది? పూర్తి డీటెయిల్స్ ఏంటి? ప్రియా, వరంగల్లోని రంగశాపేటకు చెందినటువంటి ఏఆర్ కానిస్టేబుల్ రాజేష్ సాయంత్రం విధులు నిర్వహిస్తున్నాడు. ఏనుమామలోని స్ట్రాంగ్ రూమ్ వద్ద దాదాపు 3 వారాల్లో కూడా ఆయన ఎన్నికల గార్డ్ డ్యూటీ నిర్వహిస్తున్నాడు. అయితే సాయంత్రం ఒక్కసారిగా గన్ ఫైరింగ్ సౌండ్ కావడంతో పక్కన ఉన్న పిఎస్ నుండి పోలీసు అధికారులు సిబ్బంది వెంటనే అక్కడికి వెళ్ళగా అక్కడ విధుల్లో ఉన్నటువంటి గార్డు రాయేష్ ఎడమకాలు లోపలికి ఆ బుల్లెట్ ఫైర్ అయిన ఘటన చూడడంతో వెంటనే అతన్ని ఎంజిఎం కు తరలించారు. ఇక ఈ ఘటనపై అటు బాధితుడు రాయేష్ ను వివరణ కోరగా అది గన్ను తన చేతిలోంచి స్లిప్ అయి కింద పడి ఫైర్ అయిందంటూ కూడా చెప్తున్నా. అయితే అన్లాక్ ఎందుకు ఎలా అయింది అంటే కూడా తాను కూడా కొంత పొంతలని సమాధానం చెప్తున్నాడు. ఇదే విషయంపై ఎనుమామల సిఐని వివరణ కోరగా గన్ ఫైరింగ్ విషయం ఏ విధంగా జరిగిందో తెలియదు, దానిపై విచారణ చేస్తున్నామని కూడా చెప్తున్నారు. అయితే గన్ ఫైరింగ్ కావడానికి కొద్దిసేపటి క్రితము రాజేష్ తన భార్యతో ఫోన్ లో మాట్లాడాడు. కొంత వాగ్వాదం జరిగింది. తన కుటుంబ కలహాల నేపథ్యంలోనే సూసైడ్ చేసుకునే ప్రయత్నం చేశాడు. ఆ ఫ్రస్ట్రేషన్ లోనే ఆ కాల్పై ఫైరింగ్ జరుపుకున్నట్టు ఒక వర్షన్ కూడా వినబడుతుంది. ఏదేమైనా కూడా మొత్తానికి గన్ ఫైరింగ్ ఘటన సూసైడ్ అటెంప్టా లేకపోతే ఆ గన్ మిస్ఫైర్ అయిందా అనే ఘటనపై పోలీసులు అయితే కేసు నమోదు చేసి కొంత ఇంటర్నల్ ఎంక్వైరీ జరుపుతున్నారు. ఆ ఎంక్వైరీలోనే ఏం జరిగిందనే విషయం కూడా తెలుపుతా పోలీసు చెప్తారు. ఇక అతనికి ప్రాణాపాయం తప్పడంతో పాటు కుటుంబ సభ్యులు పోలీసు అధికారులు కూడా ఊపిరి పీల్చుకున్న పరిస్థితి ఉంది. ప్రియా. రైట్ వేణు, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.